안녕하세요 유튜브 시청자 여러분, 또 오랜만에 다시 복귀했습니다. 카타리나 란초편. 아유, 또 남겠대요. 뭐 50원? 도대체 이 10원짜리 애가 50원이 돼버렸어요? 뭐야. 와. 유럽으로 돌아왔습니다. 아, 카타리나 찾았습니다. 뭐야 자네군. 조안은 그 항구에 있었죠. 내가 말한 대로. 하지만 결과가 좋지 않아. 그건 내 잘못이 아니라고요. 조안을 요청을 또 포박된 것도. 뭐라고 이 자식? 소문이 자자합니다. 노인네한테 어이없이 당한 호랑이 형님 얘기 말이죠. 이 자식 정말로 무서운 게 뭔지 보여주마. 아, 제발 살려줘. 내가 우리를 놀리기 위해 찾고 있었다면 죽어도 싸. 기자한테 목줄을 죽어도 할 수 없지. 아니라고. 그만 입을 잘못 놀린 거라고. 실은 좋은 정보를 가지고 왔어. 좋은 얘기? 그건 좋아하는 일이겠다. 괴로워. 너 도와줘. 기지 그만해라. 허허. 아, 정말 죽는 줄 알았네. 얘기를 들어볼까? 얘긴 좋은데 거긴 조건이 있어. 기지 계속해라. 아, 알았어 말하지. 실은 좋아하는 데가 있는 곳을 안다는 분이 있어. 그게 누구냐? 포르투갈 귀족인데 꽤 높은 직위를 가지신 인물이요. 다만 성명은 말하지 말라는 부탁 때문에. 수상적인데? 신분 높은 인물이면 밝히면 될 것 아냐? 자, 이야기 끝까지 들으라고. 그분은 페레로가의 오랜 인연에 자세히 말하면 서로 적이란 거요. 그래서 개인적으로 페레로가 아들에 대해 조사했다는 거지. 당신만 좋다면 뒤에서 밀어주겠다는데? 너무 그럴싸하군. 꿍꿍이 속이라도. 아니, 꿍꿍이 속까지는 아니지만 자네에게 딱 하나의 정이 있대. 실은 그 집 아들이 리스본 루치아라는 여금한테 푹 빠져 있어서 그 여자와 어떡하든 단둘이 만나고 싶다는 거야. 지체있는 분이니 시내에서 공연히 사귈 수 없는 노릇 아닌가? 그래서 자네에게 단 한 그릇 끌어내달란 소리네. 그것만 해주면 조안이 있는 것을 상세히 알려준다네. 뭐야, 그런 일이야 계집 하나쯤이야. 우습지. 납치가 아니야. 몰래 데리고 나오라고. 별로 내키지 않지만 조안 거처를 알 수 있는 건 매력적인 건데. 그럴걸. 이런 근심 도는 얘긴 좀 재란없지. 물론 받아들이는 거지. 알았네. 그래, 그 전 어디로 데려가지? 시중에 여기에 세우타란 항구야. 리스본으로부터 좀 안쪽에 있지. 그걸 여관에다 데려다줘. 자, 난 그 귀족에게 보고하러 갈 테니 감쪽같이 해. 헤헤, 이걸로 조안 놈한테 한 방 먹을 수 있겠는데요. 뭐 납득 같진 않고 어쨌든 후원자가 있다는 건 좋지 않습니까? 이 에스파냐고요. 여기 조심해야 돼요. 고용이 안 되네. 제가 여기 온 거는 성스러운 향유 사러 왔거든요. 왔다 갔다 하면서 성스러운 향유를 다 써버려가지고. 다섯 개 갖고 다니겠습니다. 안전하게. 우선 리스본으로 가서 루치아를 데리고 와야 되겠죠. 겔라 3번이 너무 느리다. 저는 가능한 빨리 끝내버립시다. 할 거면 잘 가요. 자고. 나오나? 자, 이 가게 여금을 끌고 나오면 되나? 아, 저기 여자가 있다. 어머, 손님 뭘 드실래요? 분명 미인이지만 좀 늙었군. 이런 노파하냐? 누굴 노파라고, 이 노팽아.
어라 들었나 보네. 그런 큰소리 짓거리는데 들릴 수밖에. 어서 이 가게에서 꺼져버려 이놈. 이런 도망가자. 아 노인자가 노파한테 못당해. 어이 당신이 루치아씨오? 어머나 무슨 아니에요. 루치아는 내 딸이에요. 루치아양과 얘기를 하고 싶은데 괜찮겠습니까? 당신도 여행하는 양반이군요. 좋아요. 뭔가 신기한 얘기라 또 해주시구려. 루치아도 좋아할 거요. 루치아 손님이다. 네 엄마. 엄마예요. 여기 손님이 내게 한 말씀이 있는가 보다. 어머 당신도 항해 가군요. 부러워라. 나도 여행하고 싶어. 여행 따윈 누구라도 가능해. 문제는 배와 용기지. 하지만 난 이 가게에 있어야만 하니. 그도 그렇군. 그런데 아가씨 이 나라의 유명한 귀족자제분 중 누구 아나? 네 알아요. 늘 이 가게에 슬그머니 찾아오는데 친절하고 진지하고 아주 핸섬해요. 좋아하는 말하는 거예요. 실은 나 그 사람한테 당신을 좀 데리고 나와달라는 부탁을 받았어. 어머 정말? 어때 안 가겠어? 리서본에서 좀 남쪽에 세우타라는 항구요. 세우타? 시내가 아름답다던데. 나 갈래요. 여행도 하고 그 사람도 만날 수 있는 걸 뭘. 이래서 문제예요. 왜냐 모르는 사람이잖아요. 모르는 사람이 그 남자친구를 어떻게 한다고. 순진하게 따라가는 건 되게 위험한 거죠. 자 금방을 기다릴 테니 준비하고 와요. 응 알았어요. 그럼 여관에서 기다려요. 2시간쯤 후에 갈게요. 어머님이 걱정할 테니 잘 말씀드리고 와야 돼. 네 알겠어요. 한번 들었다 가면 되겠죠. 여간 저는 일은 어떻게 그 여자 기뻐하더군. 2시간 뒤에 이리로 온대. 여관으로 갈게요. 1시간 정도 남았다고? 한번 들으면 되겠죠? 이제 시간이 다 됐군요. 네 미안해요. 기다리게 하신 게 아님 좋으련만. 아니요 우리도 이제 막 왔어. 자 내 배로 갑시다. 신난다. 아이고 신나기는 어디 가는지도 모르고 참 그쵸. 아 애들이 돈을 막 많이 올려달라 그래요. 괜찮습니다. 세우타라고. 술집을 가볼까요? 어머 여기가 세우타. 무척 아름다워요. 그렇네요. 제동님 그만 여관에 안 갑니까? 늦으면 기다리다 지쳐가 버릴 텐데요. 여관으로 갈게요. 이봐요 여기 포르투갈 귀족이 묵고 있지 않나요? 네 살펴보겠습니다. 방에서 기다립니다. 그리고 페로란 분한테서 전원이 있었습니다. 루치앙을 데려다 준 후에 이 항구 술집으로 오랍니다. 알았어. 카탈리나씨 정말 고마워요. 은혜는 잊지 않겠어요. 네 당신도 귀족분과 잘 지내세요. 자 누굴 만날 약속이 있어서 여기서 실례하겠어요. 아유 그쵸. 자 술집으로 가볼게요. 제도님 그 여자 좋아했죠? 좋은 일을 하면 기분이 좋아. 게다가 그 여자 꽤 미인이던데요. 과연 귀족이 눈독을 들일 만하더군요. 상대편 귀족도 잘난 사내잖아. 페레로가 쓰레기들 가는 딴판이야. 상대는 친절하고 진지한 미남이라서 조항같이 교활하고 비열한 비겁자가 같은 나라의 귀족이라니. 아 카탈리나씨 루치아를 무사히 데려다 준 것 같군요. 페로 약속대로 조안이 있는 곳을 알려주겠지? 물론 조안은 지금 알렉산드리아에 있어. 기지 스미도 가자. 최선을 다해 잘해보시오. 이번엔 실수하지 않도록. 네. 혹시 모르니까 전쟁이 일어날 수 있으니까 선장을 바꿀게요. 아 믿을만한 애들이 없어갖고. 혹시 여기 전 보는 데 있나? 알렉산드리아로 바로 갑니다. 여기 하프맷 그라니에가 있죠. 하프맷 고용하러 갈게요. 들을 수 있다. 아 인생을 좀 보겠습니다. 여기서부터 손을 대야죠. 오늘만큼 끊을 테니 그 때문에 신중해야 돼. 어이 여보게들. 당신은? 난 우토 스피노라. 영국 사라선대를 지휘한다. 제도께서 우리에게 무슨 용무가?
세우타에서 너희를 본 뒤 계속 쫓아왔다. 술집에서 함께 말했던 게 해적 브레트 페로 맞지? 그게 어째서? 놈은 마르티네스 후작의 후원을 받는 해적이다. 그걸 알고만 나오고 있는 거냐? 아, 그 귀족이 마르티네스 후작이라고 하나? 그래, 그게 어쨌다는 거지? 그럼 자네들이 유괴범이군. 루치아나 어딨나? 순순히 돌려주면 살려주마. 뭐라 짓거리냐 이 더러운 놈. 이상한 트집을 저물면 내 놈 숨통을 끊어 상어밥으로 줄 테다. 이 자식, 우리 제동님께 무슨 말버릇이냐? 뭐라고 이 멍청한 놈? 자자자, 잠깐 기지, 생각 좀 해보자. 당신 웃더라고 있겠다. 어째서 우리가 유괴한 게 되었지? 난 마르티네스 후작 부탁으로 그 여자 세우타까지 데려갔을 뿐인데. 그럼 자네들은 전혀 모르고 있군. 내가 이 범죄를 한 건 다만 우연인데. 마슈, 설명해주게. 네, 제동님, 얼마 전 난 혼자 알제 술집에서 술을 마셨어. 그때 마르티네스 후작과 페로가 밀담을 나누는 걸 들었지. 놈들의 엄청난 비밀을 그녀가 들은 모양이요. 그래, 유괴를 계획한 거지. 어쨌든 잘도 생각했군. 여자인 당신이라면 그 모녀도 마음을 놓을 테니. 그 말이 정말이겠다? 내가 당신들을 속여 무슨 득이 있겠어? 제기랄, 페로는 사람을 바보로 만들어놔? 이대로 루차가 위험해. 우토씨, 이건 내가 저지른 실수요. 내 직접 해결하리다. 자네 마음이 편할 대로 하게. 그리고 해적 페로는 흑해 쪽으로 향했다 하오. 알겠어. 일부러 알려서 고맙소. 자, 우선 인생을 좀 보고요. 행운을 제가 갖고 있고요. 동료 운을 봐야 돼요. 자꾸 도망을 거기 때문에 이거 뭐 절대적인 충성도고. 미구에 마음 열기 시작했다. 미구에도 고용할 수 있고. 야곱은 나한테 안 좋아하고. 로렌스, 이거 안 좋네요. 라울, 카타나 좋아하는 사람이 없어. 한스도 마음 열기 시작했고. 케빈, 이 돈 올려달라는 애들이 다들 안 좋아하는 거예요. 장, 안소니, 얘도 안 좋아하네요. 안토니. 대신 확실한 건 선장을 미구엘로 바꿀 수 있다는 거. 미구엘이 있었고. 한스 맞죠? 속도가 똑같네. 어딨어? 여관이 어디 있지? (10원짜리예요) 어? 내가 10원짜리인데 20원이 많이 주는 겁니다. 많이 쳐줬어요. 정말. 응? 세우터로 한번 가볼게요. 오스엔 하이엔. 질 줄게요. 좋아. 돈도 없겠다. 해적 오른스 하이엔. 내 명이 끝인 줄 알아. C브롱 되고 있는 거냐? 오케이. 저 이제 무기랑 다 생겼어요. 도망가지 왜? 기함은 0번인데 1번만 공격해요 얘네들이. 왜 이러는 거지?
자, 드디어 엄청난 아이템이 생겼죠. 가 룸블레이드 에너지 플레이트예요. 하이레드도 절 못 이깁니다. 갤리오만 챙겨갑시다. 비싼 것만. 와, 5명 남았네. 와, 대단합니다. 5명 남았어요. 싸움 잘하긴 하네요. 그렇게 공격을 당했는데도 버텼어. 이렇게. 이까지 놈에게 죽임을 당하다니. (30) 비교적 손쉽게 깼어요. 어렵지 않게. 아, 많이 죽긴 많이 죽었나? 어? 남네? 승무원이? 에스파니 항구랍니다. 조심해야 돼요. 에스파니 항구니까 빨리 여기를 탈출하는 게 좋아요. 잡히니까요. 아, 다들 남으려고 막 죽을까봐 계속 하니까 애들이 금액을 엄청 올려달라 그래요. 91. 따라오는 녀석이 하나 있는 것 같아요. 프레드 페로 얘죠. 얘 진짜 죽이겠습니다. 얘. 페로 날 속일 수 있다고 생각하시나? 흥, 눈치 한번 되게 빠르군. 좋아, 그래, 어차피 쟤네들도 죽여줄 생각이었으니까. 어이가 없죠. 어이없죠 진짜. 어우, 꼴에 아이템은 겁나 좋아요. 찔러. 처치했어요. 못된 녀석. 루치아를 대체 어디 납치한 거지, 이 녀석? 카락이 적재량이 600이고 나우가 적재량이 450이니까 카락이 더 비싼 거예요.
제동님 배를 설득해 주셨지만 루치아는 어디에도 없었어요. 프레스페로 그녀를 어디로 보냈지? 으하하하 그 여잔 세계에서 가장 멋진 나라에 있다고. 어디 같아? 하늘나라라고. 뭐라고 전화? 그 여자 죽여버렸어? 난 죽어 하지만 네오는 하늘에서 영원할 거야. 천만에 네오는 영원히 지옥불에 탈 거다. 그래도 묘하게 신앙 있는 놈이었죠. 예, 예. 지옥 얘기한 거 보니까 신앙이 있긴 있었나 봐요. 아, 에스파냐 항구라서 좀 불안해요. 왜냐면 에스파냐 항구는 죄수 쓰면은 돈 다 뺏기거든요. 나와주세요. 아줌마 좀 나와주세요. 맞죠? 수리. 내가 선언을 안 했네. 다 내가 갖고 우선. 거의 죽은 게 없으니까. 승무원 편성을 안 했어, 제가. 많이 죽었네. 아. 근데 여기서 고용을 하면 좀 위험하니까 딴 데 가갖고 에스파냐 항구 벗어나서 고용하도록 하겠습니다. 이탈리아 제노바로 가보죠. 네. 제노바로. 어우, 왜 이렇게 많아? 이탈리아 전함대. 와, 전함대가 엄청 많아요. 은행에 좀 예금 좀 하고. 신기한 게 해적도 예금할 수 있다는 게 좀 신기해요. 한 30만 원 정도만. 애들이 충성도만 좀 높으면 좀 좋은 배로 해서 다니겠는데 충성도가 낮아가지고. 봐봐요, 이렇게. 봐요, 이렇게 애들이 이래요. 계속 돈을 올려달라 그래요. 음, 부선장을 인물 정보를 한번 좀 볼까요? 한스가 좀 그냥 내 편인데, 아, 항해술이 진짜 안 좋다, 이 친구. 와, 59가 뭐니? 프랑크. 와, 얘도 59예요. 이 좋은 애들은 미국 애들이 그나마 좀 좋은데, 다른 애들은 항해술은 좋은데 다들 충성도가 다 낮죠 지금. 충성도가 너무 낮아가지고 쉽지 않네요. 리스본 한번. 업무하였선. 잠만. 나라 정부 에스파냐. 에스파냐 함대는 저를 노리고 있답니다. 오스만 제국. 오스만도 저를 노린대요. 포르투갈. 포르투갈은 저를 안 노리고. 나라 정부. 네덜란드. 여기 아줌마 딸 어떡해요? 지금 이 가게는 으슥한데요. 들어가지 맙시다. 네, 못 들어갑니다 이제 여기는.
하이딩이고, 지나가다 해적 보이면 해적이나 죽이겠습니다. 그냥. 어? 와, 다 나쁜 놈이에요. 맞죠? 얀 데렌 얘를 죽일게요. 해적이 엄청 많네요. 오. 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 와우, 간신히 이겼어요. 해적이 같이 다니는 거 처음 봤어요. 맥박 빠지는군. 보람이 없잖아. 그런 말을 하나 약점을 잡히려고. 놈들은 약점을 잡만큼 용이 주도한가? 그렇군. 그런 것보다 전리품은 싫었나? 그 부분은 빈틈이 없지요. 아, 제동에 적함선창에 항해자가 숨었더군요. 처리는 자네가 하게. 그자가 제동님께 도움이 될 정보를 안다고. 그래 좋아, 데려와. 이자입니다. 아, 당신이 여적 카탈리나인가? 그게 어째서? 난 당신에게 도움될 정보가 있어. 흥정해보지 않겠소? 사양하지, 흥정은 안 해. 기재 이자를 처치해. 네, 기꺼이. 기다려, 욕수만은 살려줘. 그럼 말해봐라. 맘에 들면 살려주지. 난 당신 찾는 조안이란 자가 있는 곳을 안다. 놈은 중동 지역 마사왕이 있어. 그리고 이슬람 세력이 그 항구를 침공하려 하고. 놈은 혼자 이슬람 세력과 싸우려고 해. 바보라고들 했지만 난 용감하다고 생각해. 이게 내가 아는 전부요. 가자. 기재, 이자, 얘 죽일까요? 육지가 벽을 내려줘라. 운이 좋으면 살아남겠지. 응, 운 좋은 놈이군. 우리 제독에 포로를 놔주는 건 처음이야. 산호도 뱃머리를 중동으로. 네. 포로말을 믿는 건 아니지만 마사와라는 항구에 가보겠어. 전혀석 잡을 거예요. 제 앞에 있는 전혀석 따라가 이거 팔고 바로 잡을 겁니다. 바로 전혀석 따라 잡읍시다. 아, 너무 웃긴다. 무서우니까 애들이 다 살려달라고 다 살려달라고 그러는 거야 지금 다들. 저 녀석 잡아야지. 바로 앞에 있는 녀석. 저 녀석 가만히 둘 수 없죠. 참교육 들어가야죠. 도미고 코로나 맞죠? 해적이죠. 해적을 쳐치다 보면 루치아 행방을 알 수 있을지도 모르잖아요. 그래서 해적이랑 해적은 다 잡는 겁니다 지금. 이 앞을 막고 있어.
세 방에 끝나죠. 이름이 코로나네요. 코로나랑 이름 비슷하네. 갤리온. 라리아를 한두 대 정도 더 있으면은, 근데 지금 믿을만한 애들이 없어갖고 좀 뭐 더 개수는 늘리고 싶긴 한데 쉽지가 않아요. 왜냐면 그 누구냐, 애들이 충성도가 다 낮아가지고. 올리브유를 싣고 있네. 좋네요. 올리브유를 팔면 좋죠. 돈벌이 잘 되겠네. 그러니까 이때 해적이 무역도 했다는 거예요. 아니면은 누굴 뭐 갈취했겠죠. 이까지 놈에게 죽임을 당하다니. 이까지 놈은 아니죠, 제가. 맞죠? 뭐야? 내려가야 되나? 아유, 가기가 애매하네요. 여기 위에가 너무 물살이 세서 속도 진짜 너무 안 나온다. 너무 안 나와요, 속도가. 밑에 내려가는 게 더 빠르겠다. 라리 하는데 속도가 안 나와요. 저 하이레딘인데 왔다 간 거예요. 점집 혹시 없나? 점집이 없네요. 저가 일라문을 한번 볼까요? 어디서 많이 비싸게 팔 수 있는지. 인사가 없구나. 야곱. 선장 변경. 잠깐만. 우선 뭐 안 되는구나. 잠깐만. 메토 선장이지? 야곱이? 개코 선장이네. 개코. 선장을 안토니로 바꾸고. 올리브유는 산타크루즈항에서 비싸게 팔렸지. 그럼 이 아르긴 섬에서도 비싸게 팔린다는 얘기예요. 돈벌이 쏠쏠하네요. 감가상각 됐어요. 3만원이 아니라. 돈이 너무 많아서 입금을 좀 하고. 여기 다행히 은행이 있어요. 어 30만원 30만원만 입금해도 입금
20만원, 15만원. 이 정도면은 은행 이자로도 먹고 살겠어요. 와, 금괴 100개를 모았다는 소리잖아. 70? 얘네 목숨을 담보로 목숨값이라고 생각하는 것 같아요. 막 70, 80 막 이렇게 달라고 하는 것 같아요. 맞싸러 갑니다 지금. 진짜 있는 그대로 폭풍 다 맞아요 이 카타리나는. 제 6조가 어떻게 됐죠? 여기서 내려달라고 하는 애 있으면 내려주겠습니다. 내려달라는 애가 하나도 없네요. 맞죠? 왜 없지? 야, 내려달라 그래. 아, 그런 거 있었으면 좋겠다. 하도 그냥 돈 올려달라고 하니까 무인도에 내려주는 내려줄 수 있는 그런 게 있으면 좋겠네요. 해고 이런 거 없나? 해고? 여기서 해고하는 거 없나? 안토니 자리 해고가 안 돼요. 예. 그 돈 올려달라고 하는 애들이 무인도에서는 아무 말도 안 합니다. 너무 재밌는 상황이죠. 이 정도 돈이면은 일본 가갖고 철갑선이나 갖고 올까요? 그것도 괜찮을 것 같은데. 시간이 좀 걸리긴 하겠지만 철갑선도 재밌을 것 같지 않습니까? 철갑선이라고 하면 사실은 거북선이지만 맞죠? 참 마사 가기 전에 근데 철갑선이 너무 오래 있다가 나오기는 해요 사실. 공업 가치가 많이 넘어야 돼서 마사 왔네요. 조안을 만나볼까요? 안녕하세요 유튜브 시청자 여러분. 아주 좀 즐거운 소식인지 뭔지 모르겠는데 진짜 허무하네요 정말. 차차 설명을 드리겠습니다. 이봐, 조안이랑 포르투갈인을 아나? 물론 알고 있죠. 그분 우리 구세주예요. 그자가 구세라고? 내 혼자서 몇만의 이슬람 세력과 싸워 이 항구를 지키려는 분을 구세주라는 분은 뭐라고 부르겠어. 형 믿을 수 없는 이야기군. 왠지 또 반복하는 느낌이지 이거. 이봐, 조안이랑 포르투갈인을 아나? 물론 알고 있죠. 그분 우리 구세주예요. 지금 어디 있지? 아까 항구로 갔다고요? 네, 항구로 가보겠습니다. 선생님 보세요. 저기에 조안이 있습니다. 제게랄 녀석들 도망칠 작정이군요. 멸치아 썼다 조안. 이런 다시 나갔군. 하필이면 이런 때 그것보다 루치아 양을 물어야 되지 않겠습니까? 루치아? 리스본 술집의 딸. 그 아저씨한테는 나쁜 짓을 했지. 그럼 역시 당신이 유기했군. 네, 결과적으로 그리 되었지. 자네가 죽인 해적의 잔당에게 속았던 거야. 그래도 당신들이 한 일에 비하면 대수롭지 않지. 웬 놈이냐? 그보다 루치아는 무사한가? 모르겠어. 해적들은 모두 죽여버렸지만 손실 어디에도 없었어. 잡담은 이제 끝내지. 자, 칼을 뽑아. 카탈리나는 안 됐지만 지금은 그대를 상대 못해. 이제부터 이슬람 놈들과 싸워야만 해. 길을 비켜줘. 왜 날 노리고 있는지 몰라도 이 전투가 끝나면 결말을 지어주지. 좋아, 오늘은 봐주겠어. 제동님, 이런 놈이 하는 말을 믿습니까? 이 남자는 지금 구세주로 불린다. 이제 잘못된 껍질이 벗겨지는 걸 봐주지. 이 항구를 그 사내가 구할지를 말이야. 당신이 돌아왔을 땐 내가 당신 인생의 종지부를 찍겠어. 하긴 그런 일은 만에 하나라도 있을 리 없겠지만. 지현정, 2호점, 뭘 쥐꼬리지? 그만둬요, 로코. 지금은 뭘 말해도 소용없어요. 복수의 불꽃이 그녀의 온화함을 죄로 만든 거죠. 자, 주한제동님, 그녀에게 상관 말고 갑시다. 노래는 꼭 돌아온다. 그때 후회하는 건 여자 당신 쪽이요. 하하하하하. 동료 운세를 좀 볼까요? 하지만 결국 제동님은 그놈을 믿었죠. 아니 천만에 내가 믿은 건 루치아야. 그녀가 말했어. 조안이 친절하고 진지하다고. 그걸 확인해보고 싶었었지. 저는 좀 늦었지만 지금이라면 아직 시간이 있어요.
이런 곳에서 하염없이 기다리는 건 고역이죠. 저건 지천에 널려있는 건... 자, 한방 큼직한 불꽃을 쏘아 올립시다. 동료원 좀 보고. 얘 도망가니까 선장이. 하프맨. 미구엘. 미구엘 충성도가 높고요. 야곱. 야곱은 역시. 로렌스도 가능하고 이제. 라울. 한스는 충성도가 있었죠. 케빈. 장. 안소리도 별로 저한테 감정이 안 좋네요. 니콜로. 한 이 정도면 되겠죠. 자, 미구엘 검술이 54고 용기가 84고 로렌스가 로렌스보다는 미구엘이 낫네요. 네, 앉아볼게요. 제도님 이슬람화에도 배모습이 포르투갈이에요. 조한의 함선이 이쪽으로 가까이 옵니다. 카탈리나 자넨가? 당신 너무 늦어 마중 나갔지. 오해 마라. 당신을 용서한 게 아니야. 단지 내가 죽이기 전에 당신 죽음은 곤란해서. 이 함대는 내게 맡겨. 당신은 적의 지선을 치라고. 뭐 가자마자 뭐야 이거. 생각지도 않았던 맞죠? 자네 미리 자네. 제가 뭐야? 너무 쉬운 상대에 걸렸어요. 어떻게 뭐 잘 됐죠? 오스만 제국. 너무 쉬운 상대 걸려갖고 너무 쉽게 깼어요. 맞죠? 팔고. 제 조합은 어떻게 되었을까요? 맞싸움으로 돌아갑시다. 네, 수리하고. 조한이라는 남자를 모르나 당신들이 구세주로 숭배했었던? 네, 조한님이라면 왕궁에 있나봐요. 신우도 기지 결말은 나 혼자 짓겠어. 자네들은 배에서 기다려.
그런 법은 없습니다요. 더구나 적한 가운데 위험합니다요. 잠깐 기지 제 뜻대로 하게 해드려. 신호님은 고민하고 있어. 조한 운 좋게 이겼군. 아까 한 말은 취소하지. 카탈리나 바다 위에선 고마웠어. 약속이 있지. 자 결말을 짓지. 카탈리나 하나 물어봐도 될까? 뭘? 왜 조아님이 당신 원수라고 생각하지? 목격자가 있어. 당신 집안의 비열한 행동을 본. 1522년 4월 10일 에스파니아 왕립함대는 산토도밍고 항에서 보급 중에 포르투갈 함대에 불살라졌지. 그리고 배를 뺏고 불지른 걸 지휘한 건 페레로 일족. 지휘선언 돛대에는 페레로가의 문장인 마르타 기사단의 붉은 십자가가 새겨져 있었다는 거야. 그거 묘하군. 뭐야 당신은? 이런 자기소개가 늦었군요. 난 삐에르토 건띠. 제노바 떼생의 무언가요. 묘하다고 한 건 페레로가의 사사람대 건인데 또한 이뤄주는 게 어떨까요? 믿어줄지 모르지만 1522년 4월에는 페레로가의 사사람대는 없었어. 분명 내 부친 레온 페레로는 예전에 강력한 함대를 지녔었지. 하지만 어머니와의 결혼 후 항해엔 더 안 나갔었어. 그때 함대는 포르투갈 왕실로 귀속됐고 그러니 페레로가엔 내가 만들기 전에는 함대가 없었지. 그럼 미카엘 오빠와 예르난 부관은 누가 죽였다는 거지? 그건 모르겠어. 정말 포르투갈인인지도 몰라. 다만 적어도 페레로가에 직접 관계가 없는 건 확실해. 모르겠군. 그래 정말 모르겠어. 가도 좋아요. 나도 되도록 조사해보지. 그대의 원수는 페레로가 이름을 도용한 악당이었으니까. 어서 사라져. 여해적은 포르투갈인의 동정은 안 받아. 라고 카타리나가 얘기를 했어요. 하하, 제가 왜 웃었냐면 이제 이유를 말씀드릴게요. 제가 저장을 안 해가지고 다시 하고 있습니다. 아 재밌어요 지금. 예. 와 진짜 1시간짜리가 날아가 버려갖고. 예. 그래도 재밌습니다. 사실은 그 원래 솔직히 말씀드리면 진짜 제가 진짜 이거 너무 황당하고 어이가 없어서 지금 웃음밖에 안 나오거든요 지금. 진짜 웃음밖에 안 나옵니다 지금 상황이. 왜냐면 제가 그 일본에 가갖고 철갑선을 만들어 갖고 오겠다고 해갖고 진짜 일본에서 계속 공업 투자를 했어요. 그 사카이랑 나가사키를 다 천으로 만들었거든요. 근데 그걸 세이브를 안 하고 꺼버렸어요. 아 진짜. 그래서 다시 합니다. 대신 그 철갑선은 안 만들려고요. 아 너무 시간도 많이 소비가 되고 거의 1시간이 그냥 쑥 가버리더라고요. 예. 안가. 뭐 그냥 뭐야 베네치아 갤리어스로 해도 될 것 같긴 해요. 워낙 카타리나가 검술이 높아갖고 베네치아 갤리어스도 충분히 가능할 것 같습니다. 아니면은 그 뭐야 10을 이용해도 되거든요. 10은 근데 좀 10은 조금 쉽진 않을 것 같아요. 왜냐면 10은 그 뭐야 추진력이 너무 낮아가지고. 아, 하여튼 너무 재밌는 상황이었어요. 아 진짜 제가 그래도 알려드리고 싶었습니다. 아 진짜 설마 이것도 저장이 안 돼 있는 건 아니겠죠? 아, 어? 저 하이리든 아니야? 맞죠? 쟤는 딱 봐도 하이리든이에요. 쟤는 근데 저렇게 잔뜩 싣고 가도 굶질 않더라고요. 네 그래요. 이슬람 상인 알베도스라는 사람이 당신을 찾고 있는데요. 들어본 적 없는 이름이요. 아마도 오스만 제국 술레이만 대제의 부하가 되어 동맹을 늘리려고 하는 것 같다. 이슬람인은 술을 못 마시니 여관으로 와줬으면 합니다. 이슬람 상인이라 돈에 인색한 기분 나쁜 놈이지. 알았다 우선 갔다 오지. 네. 갑자기 웬 이벤트. 당신 혹시나 카탈리나라 에란초라 하지 않소? 그게 어쨌단 말이오. 내 이름은 알베다스 이슬람 무역상이니요. 내게 오모라도? 아 아는 무언가의 부탁을 받았어. 당신도 알고 있을 거요. 베이르트 콘티란자. 딱 한 번 만났지. 말 더듬는 친구. 당신에게 급한 용모가 있다오. 그런데 바빠서 움직일 수가 없어. 당신이 나와주었으면 한다오. 알았다. 내 키만 한번 가보지.
장소는 리스본. 난 당신들에게 분명 전했으니 그자를 만나면 말해주시오. 리스본, 불쾌한 기억이 있는 곳이지. 루첼 납치했던 곳이죠. 녹화가 제대로 되고 있는지 한 번만 좀 체크를 해볼게요. 이상호 씨 녹화 잘 되고 있어요. 진짜 한번 그거 당하니까 앉아볼게요. 그리고 충성도를 좀 높이는 방법도 알았어요. 제가 이 녀석을 다시 고용을 하잖아요. 그러면 한번 버리고 고용하면 충성도가 100%가 되더라고요. 한 30원이면 되죠. 너무 많이 달라 그래. 30원짜리는. 얘도 잡지 않을게요. 다시 또 얘도 데리고 올게요. 충성도가 훨씬 높아지더라고요. $30이면 고용하기도 할만하죠. 돈을 많이 줘도 되는데 돈을 처음에 너무 많이 주면 좋진 않아요. 얘 충성도가 100%가 돼 있을 거예요. 나중에 보여드릴게요. 네. 제가 세이브를 안 했지만 그 내용은 알게 됐어요. 리스본으로 바로. 혹시 베네치안 갤럭시나 좀 보고 갈게요. 당신 카탈리나이죠? 피레트님이 저 큰 저택에서 기다리고 있습니다. 우리나라 재상 레온 페레로님의 간조예요. 역시 공작쯤 되면 호사롭군요. 에지케이 사령관의 공격이 걱정돼. 자네들은 배에서 기다려. 거기는 나 혼자 가겠어. 네, 알겠습니다. 아이고, 배 사러 갔다가 누구십니까? 카탈리나 에란초 피레트 콘티가 불러왔습니다. 당신이 카탈리나? 아들 조한에게 전부터 듣고 있었습니다. 언젠가 아들을 살려주셨다니 어떻게 감사드려야 할지. 피레트는 이 저택에 있습니까? 네, 잠시 기다려주십시오. 카탈리나 기다렸어. 일부러 왜 불러낸 거지? 그러지 말자고. 그대가 가장 알고 싶어하는 걸 알려주지. 알고 싶은 건 이제 하나도 없어. 그래, 원수감면 일은 손 씻었나? 잊지 않고 있어. 하지만 알 수 없는 걸 누구인지 알려줄까? 설마 당신 알고 있어? 마르티네스야, 이 나라의 후작. 당신 짐작으로 말하고 있는 건 아니지. 증거가 있다고 산 증인 말이야. 그렇소, 내가 증인이오. 당신은? 난 파브리스 페레로. 이렇게 말해도 모르겠지만 레오네 에비오. 조안의 할아버지예요. 당신이 원수로 쫓던 조안의 조부지. 당신은 20년이나 전에 죽었다고 들었는데? 잡혀있었던 뭐요? 신성왕국 지하구래. 신성왕국? 그렇소, 신성왕국. 세상에 당치도 않은 일을 생각하는 놈들이 있지. 근데 자네 프레스트 존의 나라라고 알고 있나? 전설의 기독교 왕국이 아니요. 단지 꾸민 얘기죠. 그러니 당치도 않은 일이라는 거지. 그 가상의 세계를 현실에 만들려는 놈들이 있어. 물론 가짜지만 그 비밀결사 이름은 프레스테야. 거대 왕국은 신성왕국으로 불려지지. 그리고 신성왕국을 관리하는 게 마르티네스요. 아무 죄도 없는 원주민을 노예로 남미 밀림의 요새를 만들고 성지라고 속여 기독교를 자기 밑에 두려는 거지. 그들이 노리고 있는 것은 당치도 않은 일이야. 군대를 만들어 이슬람교도는 물론 세계를 지배하려는 것이지. 터무니없는 놀이지. 당신도 집단이야. 당신 오빠 미카엘은 운이 나빴도 당원 중에 우연히 신성왕국 요새를 발견한 거야. 그건 분명한 토르 데실라스 조약 위반이지. 그걸 보고하러 다가 미카엘은 당한 거요. 이제 모든 걸 알았어. 그래, 마르티네스는 지금 어디지? 아마도 신성왕국 요새일걸요. 조심하오. 난공불락의 요새요. 그리고 스물렘 에스파니아 에지키엘 사령관이 아직도 당신을 쫓고 있다지 않소? 괜찮아, 에지키엘 사령관은 대충 피할 테니. 알려줘 고맙소. 난 곧 출항해야만 해서. 힘내시오. 행운을. 배가 좀 좋아야 될 것 같아요. 지금 상태로는. 이배 갖고는 힘들 것 같아요. 뭐야? 오르한 파체라나가 있어? 이거 얻고 싶은데 처음 보는 애긴 한데. 저놈의 경험은 언제 쌓일까요? 베네치아 갤러스 좀 볼게요. 없네.
사실 라레아르를 포기하고 싶진 않아요. 라레아르가 워낙 빠른 배라서. 함부르크랑 코펜하겐이에서 프리게이트가 나오죠. 베네치아 계속 판다. 아, 추진력이 70이에요. 아, 추진력이 너무 낮은데. 그리고 지금은 사야 될 것 같아. 맞죠? S 51840까지 51840 이름을 좀 바꾸겠습니다. 베네치아 길러스 급으로 여해적이니까 멋있게. 잔다르크라고 적어볼까요? 잔다르크. 여자들의 우상이잖아요. 잔다르크. 잔다르크. 적재비를 좀 변경하고 잔다르크. 350명 정도만 태우면 될 것 같아요. 600 상업가치 600에도 나오네. 저게 몰랐는데. 기함을 좀 바꾸고 선장을 잔다르크를 카탈리나, 그 다음에 포스를 갖고 있을 거예요. 아마 카탈리나는 갖고 있죠. 선원 50명만. 베네치아가 좀 모일 때까지는 더블린항을 한 번도 안 갔나 보네. 아마 함선이 베네치아 길레스가 60명일 거예요. 아, 63명밖에 안 되네. 파수는 10%는 있어야 돼요.